안녕하세요. 이짧은 해님입니다. 자, 여기는 제가 오늘 매운 게 좀 땡겼어요. 근데 원래 아구찜을 하려다가 추천받은 아구찜이 오늘 쉬는 날이어가지고 매운 갈비찜을 먹습니다. 오늘은 아예 까고 시작하고 있어요. 먹자마자 땀 흘릴 거를 생각해서. 여기는 동화 매운 갈비찜이라 그래서요. 1인분씩 팔더라고요. 그래서 이거 4인분을 시켰고요. 1인이 13,900원씩이거든요. 그래서 4인을 시켜서 55,600원이고요. 여기 왕새우 튀김이 10마리에 만원. 납작만두가 5,000원. 그리고 공깃밥도 밥이 없어. 3개 시켰어요. 3개랑 3,000원. 셀프 주먹밥이 3,000원. 이렇게 해가지고 총 배달 팁도 있네. 2,900원. 76,600원 이렇게 나왔네요. 맛있게 먹겠습니다. 당면이 들어있고 조랭이 떡볶이 떡이 들어있더라고요. 당면이 좀 맵겠다. 매운 향이. 그리고 이게 순한맛, 중간맛, 진짜 매운맛 이렇게 하실 수가 있더라고요. 근데 저는 순한 맛으로 했거든요. 일단은 너무 못 먹으니까 순한 맛으로 했음에도 불구하고 제가 살짝 찍어서 먹어봤는데 땀이 살짝 나왔어요. 당면 먼저. 맵다. 우리 갈비를 밥에 싸서 오늘은 맵다. 나 국물에 여기 쓱싹쓱 비벼 먹고 싶었어요. 오늘은 볶음밥이 아니라 이렇게 비빔밥으로 이렇게 먹고 싶었어. 너무 매우면 딱 이렇게 주먹밥도 먹고 이렇게. 어머, 여기 잘한다. 고기가 안 질기네. 약간 진짜 매운맛을 약간 고춧가루를 내신 듯한 느낌? 약간 집에서 만든 갈비찜 느낌? 매울 때 근데 여기 좀 맛있게 매운 것 같아요. 와, 맛 크다. 여기에 밑반찬으로 절인 깻잎하고 절인 무 있잖아요. 쌈무가 2개 오는데 싸먹으라고 주신 것 같아요. 이렇게 싸먹는 것 같아요, 왠지. 맵긴 하다. 납작만두에 부추를 쌓아서. 우와, 땀난다. 진짜 은근히 올라오네 이게. 오. 불닭볶음면급의 맵기인가요? 그 정도는 되는 것 같아요. 지금 근데 처음은 아니야. 처음은 괜찮은데 했는데 먹다 보니까 이 상태를 봤을 때는 지금 제 상태를 봤을 때 불닭볶음면 정도는 되는 것 같아요. 맛있다. 이렇게 갈비.
주먹밥에는 날치알하고 단무지랑 김이 있네요. 근데 계속 땡겨요. 맛있는데. 오. 가위 같은 걸로 좀 고기도 조사 갖고 같이 비벼 먹고 싶다. 밥이 먹고 싶네. 밥이. 비빔밥이. 맵다. 고기가 그래도 많네요, 님들아. 4인분이라고 아까 비싸다고 뭐 생각을 했는데, 절대 아닌 것 같아요. 양 진짜 많아요. 깻잎에 싸먹으니까 되게 매력적이네요, 이거. 오빠 있었네. 여기 괜찮네. 촥 올려서 제가 매운 것만 진짜 잘 먹으면 먹방 BJ로서 진짜 진짜 완벽했을 건디. 매운 것만 잘 먹었으면 정말 다 먹어버렸다 내가. 몰린다. 우리 밥을 좀 비벼볼까요? 고기를 넣어서 비벼야 되니까. 이렇게 비비면 되지. 맛있다. 여기 괜찮은 것 같아요. 역시 마무리는 밥이지. 맛있다. 이거 괜찮다. 뭔가 되게 매운데 자극적이지 않은 매운맛이 너무 마음에 들어요. 여기 저 캡사이신 별로 안 좋아하거든요.
매운게. 아우, 오, 맵다, 이제 또. 오. 깔끔하게 먹겠다, 이거. 척. 자, 잘 먹었습니다. 자, 후식 돌아오도록 하겠습니다. 안녕하세요. 이짤분해님의 후식 방송입니다. 홍대점의 C27이라는 곳이고요. C27은 케이크, 그러니까 치즈 케이크가 27개가 있는 그런 뜻이래요. 레몬, 턱시도 무스, 요거는 블루베리, 베리베리, 그리고 요거는 망고, 이렇게 돼 있네요. 다 8,800원이에요. 다 8,800원. 근데 가격은 진짜 비싸네요. 네. 진짜 조그마거든요. 그래서 44,000원. 아, 너무 비싸. 맹고, 베리베리, 이거는 블루베리, 요거는 약간 초코무스 같은 거, 요거는 레몬. 망고부터 먹자, 망고. 괜찮네. 이거 치즈 맛이 강하지 않아요, 많이. 반은 망고 크림이고 반 정도가 치즈 케이크인 것 같은데, 제가 원래 그 치즈 케이크 그 꾸리꾸리한 향 있잖아요. 그런 향 그렇게 많이 좋아하진 않아요. 근데 되게 담해요. 빙그레 투게더 맛이 살짝 나요. 그래서 약간 달짝지근하면서 해서 뭔가 치즈케이크 맛은 아닌 것 같아, 내가 먹기는. 되게 부드럽네요, 이거. 와, 되게 맛있다, 여기. 우와, 맛있다. 제가 치즈케이크 지금 하나밖에 안 먹었지만 치즈케이크 먹은 것 중에서는 제일 맛있던 것 같아요. 음. 맛있다. 아, 맞다. 가격을 생각해야지, 가격. 8,800원. 그래도 비싸긴 하다. 와, 진짜 비싸다. 근데 맛있네. 인생에 이제 뭐 그런 슬픔이 담아있는 거죠. 마시는 건 몸에 안 좋고 비싸다. 어쩔 수 없는 것이죠. 맛있네. 치즈케이크 이렇게 맛있을 줄은 몰랐네. 아, 전체적으로 굉장히 마음에 드네요. 제 입맛에는 사 먹은 것 중에서는 제일 맛있어요. 제 입맛이 원래 이런 입맛이에요. 약간 달짝지근, 더 치즈케이크도 좀 달달한 거. 너무 부드럽고 괜찮다. 다음에 여기 다른 맛으로 27가지가 있으니까
27가지가 있으니까 다음엔 다른 맛으로 한번 싹 깔아가지고 케이크 먹방 할게요. 이거 다 먹을 수 있을 것 같아요. 아, 계산한 거야? 27개 곱하기 8,800원. 237,600원. 이것도 기대된다. 레몬. 우와, 여기 맛있다. 우와. 너무 쉬어서 이렇게 인상을 찍 뿌리려다가 다시, 우와. 여기 박혀 있어. 여기 약간 보여요? 오돌한 거? 요거가 레몬을 이렇게 잘게 썰어 놓으셨어. 일단은 지금 레몬은 되게 신해요. 레몬은 빼고. 너무 시다. 와. 너무 부드럽고 맛있다. 와, 초코케이크도 맛있다. 와. 한번 써봐. 다시 한번 맛을. 여기 위에 초코가 너무 맛있어요. 크림은 그냥 부드러움을 내기 위한 크림 같고, 여기 중간에 약간 초코 크림 있어요. 이게 확 다네. 빵이 적당하게 꾸덕해요. 그래서 이 조합이 너무 잘 어울려요. 와, 저 여기 완전 추천합니다. 완전 제 스타일이에요. 그러네. 유명할 만 하네요, 진짜 여기. 근데 비싸요. 좀 비싸긴 해. 근데 맛있어. 와, 진짜 맛있어. 잠깐만 봐. 내일 먹을까? 우리 내일 먹을까, 이거? 내일 또 갈 수 있을 것 같아요. 여기 밤 12시까지 한대요. 맛있다. 이거 진짜 맛있다. 저 내일이요. 내일 후식도 나머지를 좀 사와가지고 할게요. 이거는 진짜 다른 것도 너무 궁금하다. 너무 먹고 싶다. 오늘 맛있게 너무 잘 먹었어요, 님들아. 헤이미. 워낙 유명하고 저 처음에 먹었을 때 맛있게 먹어가지고, 그래도 오늘은 좀 배가 안 차는 관계로 그래도 이걸 좀 먹고 보도록 하겠습니다. 자, 맛이 몇 가지가 있는 것 같아요. 바닐라 맛하고 뭐 치즈크림 맛도 있었고, 초코 맛이 있었고, 녹차 맛이 있었고, 얼그레이인데 약간 초코 맛이 나는 얼그레이가 있었고 그랬었어요. 크림치즈 같은데 요거가? 크림치즈 아니네? 여기는 되게 독특한 게 꼬끄가 맛이 좀 단 것 같아요. 다른 꼬끄는 제가 다 먹어봤을 때 달지 않았거든요. 근데 이 꼬끄만 달았었어요. 그게 되게 특이했어요. 그래서 약간 같이 씹고 있으면 초코 우유 맛 나요. 솔직히 모르겠어요. 크림치즈가 뭔지. 어떡해요. 죄송해요. 입맛이 쓰레기라. 요거는 바닐라네요. 바닐라. 여기도 산딸기가 들어있어요. 근데 저는 이건 조금 아쉬워요. 저는 바닐라는 그냥 바닐라만 느꼈으면 좋겠어요. 바닐라 향이 되게 진해요. 되게 매력적이야, 이것도. 녹차 더
싫어하잖아요. 맛있게 먹었어요. 이거. 녹차가 쓰지만 않아요, 이거. 아까 처음 먹었을 때도 더 맛있다. 약간 녹으니까. 태페미? 맞아, 옛날엔 그런 게 좀 유행했었어. 태페미 막 이렇게 막 괜히 막 힘없이 보이는 것처럼 막 뚱하게 있는 거. 그런 거. 그런 게 유행해줬어요. 방금 뭐 하는 거냐고요? 태페미. 그냥 이상한 분 같았는데? 태페미 이런 거 있잖아요, 막. 깨로오고. 저희 병원 오세요. 이런. 감사합니다. 내일 봐요. 내일도 맛있는 걸로 올게요. 이거 2탄으로 올게요. 내일 치즈케이크 2탄으로. 안녕. 감사합니다.